눈은 계속 내리고 있습니다. 우리는 현대오일뱅크에 디스차징하고 쇠바다 날씨가 나빠서 올라가지 못하고 대산항에 지금 목포 마이크 10에 앵커 놓고 있습니다. 다른 선박들도 많이 피항하고 있죠. 지금 태창골들도 우리 옆에서 피항하고 있습니다. 눈은 그칠지 모르고 계속 오고 있습니다. 이제 1월달도 뭐 갔다 오고 나면 다 간 것 같습니다. 다음 달에는 구정이 있는 것 같고. 구독자 여러분, 항상 건강하십시오. 건강할 때 건강을 지켜야 됩니다. 등산도 좀 다니시고, 절 같은데 그런 데도 가고, 기도도 좀 하시고, 또 교회 다니시면 교회 좀 다니시고, 자기 마음의 위로를 찾으면서 좋은 나날을 보내기 바라겠습니다. 또 이렇게 눈이 펑펑 쏟아지고 나면은 또 봄이 오겠죠. 또 따뜻한 봄이 또 광양에 매화꽃이 피고 또 진해 벚꽃도 피고 그래 또 새 봄은 옵니다. 안전 항상 구독과 좋아요를 눌러주신 구독자 여러분 사랑합니다.